나와서 이렇게 돌아서 이렇게 나와서 고백합니다. 여기 없어. 사련이 있어. 이거까지 영상이 나올 것 같은데. 네, 제가 사려니 숲에서 꼬불꼬불 스프링처럼 생긴 나무를 보았는데 너무 신기했고 제가 처음으로 야생 사슴을 보아서 좋았습니다. 친구한테 할 얘기는 없어? 끝이야? 여기가 어떤 숲이야? 사련이 있어. 이거 여기도 영상까지 나올 것 같은데. 제가 어디로 갈까? 이쪽으로 가야지. 또 느낌, 수영해야 돼. 요새 또 느낌이 또 틀려. 하늘 뭐 모임